అండి అందరికి నమస్కారం. ఇది తిండి పొట్టి వచ్చేసి పుల్ల దోశలు ఇవి నేను వేసినవి అనమాట. చికెన్ దోశ ఈరోజు తిండి పొట్టి వచ్చేసి చికెన్ దోశ అనమాట. చికెన్ తోని దోశ తినబోతున్నాము. గోంగూర చికెన్ మళ్ళీ గోంగూర చికెన్ ఇలా మార్నింగే తింటున్నాం అనమాట. మాకు ఆకలిగా ఉన్నది. అయితే మేము రోజు తినే సామాగ్రి కూడా మీకు చూపించాలనుకున్నాము. సామాగ్రి తినం మనము. సామాగ్రి అదే రోజు తినే ఐటమ్స్ అంటే ఇవి ఇవి వచ్చేసి నానబెట్టిన బాదం నైట్ లో నానబెట్టి పొద్దుగాల పొట్టు తీసుకొని ఖచ్చితంగా తింటా ఉంటాం. రోజు ఖచ్చితంగా ఇట్లాంటి ఫాలో అవుతుంటాము. ఇంకా మేము తినే దానిలో ఇవి వచ్చేసి ఇవన్నీ కలిపి నానబెట్టిన అనమాట. ఇవి నానబెట్టినవి ఫస్ట్ లో స్టార్టింగ్ లో మేము జ్యూస్ వేసుకొని తాగినాం అనమాట. ఈ బాదాము ఏవైతే గింజలు ఉన్నాయో ఇవన్నీ గింజలు కలిపి జ్యూస్ వేసుకొని తాగేది. కాకపోతే అట్లా కొంచెం ఇబ్బంది అనిపిస్తుంది తాగడం. ఇప్పుడు నానబెట్టుకొని అట్లనే డైరెక్ట్ గా తింటా ఉన్నాము. ఇవైతే ఇబ్బంది అంటే అంత ఏదో కషాయం లాగా అనిపిస్తుంది. అన్ని నానబెట్టి మిక్సీ పెడితే కషాయం లాగా అనిపిస్తుంది. అయితే ఇప్పుడు నానబెట్టుకొని ఉట్టిగానే తింటున్నాం అనమాట. ఇవి వచ్చేసి ఇవి అవిసె గింజలు అనమాట. ఫ్లెక్స్ సీడ్స్ అంటా ఉంటారు కదా. ఇవేమో గుమ్మడి గింజలు, ఇంకా ఇవేమో పొద్దుతిరుగుడు గింజలు, ఇంకా ఇవి వచ్చేసి వాటర్ మిలన్ అదే తర్బూజా గింజలు. ఇవన్నీ ఆరోగ్యానికి చాలా అంటే చాలా మంచివి. మనకు మన బాడీకి కావాల్సిన జింక్, మెగ్నీషియం ఇట్లాంటివన్నీ మనకు అందించి మనకు నిద్ర సరిగ్గా ఉండి ఆరోగ్యాన్ని సెట్ చేస్తూ మనకు ఏమంటారు గుండెపోటు అట్లాంటివి అంటే ఏమైనా జబ్బులు కూడా రాకుండా నయం చేసే శక్తి ఇవన్నిటికి ఉందన్నమాట. అందుకోసం అని చెప్పేసి రోజు పొద్దుగాల వీటిని మేము ఖచ్చితంగా తీసుకుంటా ఉన్నాము. నా ఫేస్ లో కూడా కొంచెం బక్కగా అయినా అది తెలుస్తుంది కొంచెం. అంటే నేను అనుకుంటాను అది వరకు అయితే మేము బాదం అయితే స్టార్టింగ్ ఎప్పటి నుంచో మొలకెత్తిన గింజలు తింటా ఉంటాం. మొలకెత్తిన గింజలు బాదం రోజు పొద్దున ఖచ్చితంగా తింటాము. అయితే ఇవి కొత్తగా స్టార్ట్ అయినాయి 2 నెలల నుండి, నెల పైన రోజుల నుండి స్టార్ట్ అయినాయి అనమాట. ఇవే కాకుండా ఇంకా అంటే ఇప్పుడు ఓపెన్ చేసిన ప్యాకెట్లు ఉన్నాయి, ఇంకా ప్యాకెట్లు కూడా ఉన్నాయి అనమాట. నెల రోజులకు సరిపడా ఇవన్నీ తెచ్చుకుంటా ఉన్నాం. ఈ ప్యాకెట్లలో దొరుకుతా ఉన్నాయి, బయట కూడా దొరుకుతా ఉన్నాయి. ఇవి మన ఆరోగ్యానికి చాలా మంచి. షుగర్ కూడా రాకుండా ఉంటాయి. ఇవైతే చియా సీడ్స్ అనమాట. ఇవి వాటర్ లో నానబెట్టిన తర్వాత ఇట్లా అవుతాయి. అవి అసలు ఉండేటి గింతే ఉంటాయి. ఇవి నానబెట్టిన తర్వాత వీటి పరిమాణాన్ని పెంచుకొని ఇట్లా అయితే ఇవి కూడా చాలా మంచిది ఆరోగ్యానికి. ఇట్లా పొద్దుటి ఇవి తీసుకుంటా ఉన్నాం అనమాట. పొద్దున తీసుకునే సామాగ్రిలో అంటే ఇవి తీసుకునే ముందు అవి తీసుకుంటాము. అందుకని చెప్పి అవి చెప్పడం జరిగింది అనమాట. నేను ఆల్రెడీ ఇవి తినేసిన. వర్షి ఇట్లా పెండింగ్ ఉన్నాయి. ఇది ఒకటి బాదం ఒకటి నేను తినాలి, పెండింగ్ ఉన్నది. ఇవి తిని ఇంకా మేమైతే ఇడ్లీ దోశ అట్లాంటివి ఏం తింటలేము అనమాట. ఇవి ఓన్లీ తిండిపోటీ ఉన్న రోజు, మిగతా రోజు ఇడ్లీ దోశ అట్లాంటివి తింటూ ఉంటాం. కానీ తిండిపోటీ ఉన్న రోజు పొద్దుట ఇవి పాటిస్తూ ఉన్నాం ఖచ్చితంగా. ఇంకా కూరగాయలు చూడండి, ఇవి అలిసంతకాయ ఉంటుంది కదా, అవి ఇది వరకు అయితే అంటే ఓన్లీ ఇట్లా సగం వేయించుకొని తింటా ఉంటాడు మా ఆయన. ఇప్పుడు మాత్రం ఉడికించిన బఠానీ అని అట్లా ఆరోగ్యం కోసం అని చెప్పేసి మన కూరగాయలు. మనం చికెన్ మటన్ తింటే కొంచెం ఎప్పటికీ 2-3 రోజులు తినలేం. కానీ కూరగాయలు అయితే ఎన్ని విధాలుగా అయినా చేసుకొని తినవచ్చు. మళ్ళీ లేట్ చేయకుండా దోశ చికెన్ గోంగూర చికెన్ దోశ తిండి పొట్ట అనేది స్టార్ట్ చేసేద్దాం. చియా సీడ్స్ బాదం తిన్నాకనే మా దినచర్య ప్రారంభం అవుతుంది అన్నట్టు. రోజు ఎప్పుడైనా బాదం తిన్నాం. ఇప్పుడు ఈ దినచర్యని కొంచెం లేట్ గానే స్టార్ట్ చేసినాము. ఎందుకంటే ఈ పోటీ ఉంది కాబట్టి చికెన్ కొంచెం హెవీ కదా, అందుకని కొంచెం లేట్ గా స్టార్ట్ చేసాం అన్నట్టు. ఏది కూడా రూల్ ప్రకారంగా చేస్తాం. ఒక తిండి పోటీలో మాత్రమే కొంచెం రూల్ తప్పుతాం అప్పుడప్పుడు. కడుపు ఖాళీ ఉండి కూడా ఆరోగ్యానికి మంచిదేనా? గోంగూర చికెన్ అయిపోవాలా? 4 దోశలు పెట్టినాం. 4 దోశలు పెట్టుకున్నాం. చికెన్ అయిపోవాలి, ఈ దోశలు అయిపోవాలి, ఇది కూడా అయిపోవాలి. ఓకే అయిపోవాలి. నా బాకీ సంగతి బాకీ ముచ్చట మాట్లాడుకుంది కదా. నా 3500 బాకీ ఉన్నావు ఈసారి ఖచ్చితంగా ఇస్తాను. 3500 ఓకేనా? అయితే ఇప్పుడు ఈ తిండి పోటీ 3500 నేను పెడుతున్నా. నా దగ్గర ఉన్న 500 నేను తీసుకురాలి. ఇట్లా 3500 బావ నాకు బాగున్నాడు కదా, ఆ 3500 నేను పెడతానా? బావ నువ్వు కూడా 3500 పెడుతున్నట్టే పెడతానా? గెలిస్తే మొత్తం 7000 రూపాయలు ఇవ్వాలి. 7,000 తిందాం. దాటేస్తాడు కాదు. ఓకే ఇస్తానంటాడు. సరే మరి రెడీ 1 2 3 స్టార్ట్. అబ్బా దోశ చికెన్ పుల్లగా ఉంది, మస్తుంది. గోంగూర వేయడం వల్ల చికెన్ సూపు చికెన్ పుల్ల మంచిగా ఉంది. దోశ పొరితో తింటే
అంటే ఆయిల్ అనిపిస్తుంది. దీంతో తింటే మంచి అనిపిస్తుంది. అంటే దోశ అంటారా సారీ, చికెన్ పూరితో తింటే ఆయిల్ అనిపిస్తుంది, కానీ దోశ తింటే మంచి అనిపిస్తుంది. చూడు చూడు చికెన్ బొక్కలే ఉన్నాయి కానీ లేవు అసలు. చూడు ఇంకో ఏం లేవు, మొత్తం గోంగూరనే ఉంది. కావాలని చూసుకో. గోంగూర టమాటానే ఉన్నది, అన్ని బొక్కలే. గోంగూర చికెన్ అసలు బాగుంది. విన్నర్ ఫస్ట్ 7,000 పంపి. ఇక పొద్దున కదా మెల్లగా తినబుద్ధి అవుతుంది. ఇంత ఫాస్ట్ గా టగటగా తింటే అంత పిచ్చి పిచ్చి అనిపిస్తుంది. దోశ కోసం అని చెప్పేసి దోశ అయితే చికెన్ లో దోశ అయితే చాలా మంచిగా ఉన్నది. ఎందుకంటే ఇప్పుడు పూరి అనుకో ఆయిల్ వచ్చింది, దీనిలో ఆయిల్ వచ్చింది, అయ్యో ఎక్కువ ఆయిల్ ఎక్కువైంది అని అట్లా అనిపిస్తుంది. నార్మల్ అయిపోయినాము, నువ్వు ఏం చేది దోశ వేడి చేసేది నాన్ స్టిక్ పైన వేసుకొని నూనె తక్కువ. నూనె అసలు వేయనే లేదు ఇప్పుడు ఈ దోశలల్లో. అయితే మా ఆయన అసలు నేను ఏ వంట చేసినా వంక పెడతాడు, ఇట్లా అంటాడు అట్లా అంటాడు, హోటళ్ళలో దీన్ని నా వంటలలో వంకలు పెడతాడు ఎప్పటికి చెప్తూ ఉంటాయి కదా. ఈ దోశ విషయంలో మాత్రం చాలా ఇష్టం మా ఆయనకి దోశలు. ఈ 4 కాదు 5-6 తిన్న సందర్భాలు కూడా ఉంటాయి. ఎందుకంటే నేను 2వ రోజు కూడా పులుస్తుంది అనమాట పిండి. ఫస్ట్ రోజు దోశ నార్మల్ గా తింటా మంచి అనిపిస్తుంది. చికెన్ లో దోశ తినొచ్చు, అయితే అందరూ తింటా అంటే మేము అనుకున్నాం దోశ చికెన్ ఎట్లా తింటారు అని అనుకున్నాం, కానీ మంచి అనిపిస్తుంది. అంటే తీసుకొని తింటే ఆయిల్ లేదు ఏం లేదు, మంచిగా ఆహా ఏం కాదు ప్రాబ్లం, ఆరోగ్యానికి మంచిది అన్నట్టుగా అనిపిస్తుంది అన్నట్టు. ఒకసారి తిన్నట్టున్నాం బావ తిండి పొట్టిలల్లా దోశ చికెన్ కొంచెం ఏదైనా తినొచ్చు, కాకపోతే ఇట్లా మొత్తం ఇంత భారీగా పెట్టారు. ఒక టాస్క్ పెట్టినట్టుగా నాకైతే గుర్తుంది. గోంగూర చికెన్ తో దోశ తినడం ఇదే ఫస్ట్ టైం, మంచిగా అనిపించింది నిజంగా. అయితే పొద్దుట అయితే ఆరోగ్య దృష్ట్యా మేము జాగ్రత్తలు తీసుకుంటూ ఇవైతే తింటూ ఉన్నాం అనమాట. అదే మీకు చూపించాలనే ప్రయత్నం. అంతే మధ్యాహ్నం ఎంత హెవీగా తీసుకున్నా పొద్దుట ఇట్లా బాడీకి కావాల్సిన అన్ని మనకు పరిగడుపున తింటేనే ఇవి మంచిది అన్నట్టు, అంటే మంచి ఆరోగ్యానికి పడుతుందని మేము అనుకుంటాం. అయితే వీటితో పాటు ఎక్సర్సైజ్ కూడా చేస్తా ఉన్నాము. ఇవన్నీ ఏమి మాటలు మాట్లాడినా కానీ ఫస్ట్ బావ నువ్వు 7,000 రూపాయలు నాకు ఫోన్ పేలో పంపిస్తే మంచిగా ఉంటది. ఓకేనా? ఇక బావ చూడు ఒకసారి, నువ్వు బొక్కలు చూడు. ఇగో బొక్క ఇవన్నీ బొక్కలే. అంటే నువ్వు మొత్తం ఆ గోంగూర అది కూడా తిన్నావు, కాకపోతే నిన్న హడావిడిలో పడి తినలే, లేకపోతే మెల్ల తినమంటే కూడా తినదు. పీస్ కనబడుతుందా బావ ఇక్కడ? అదొకటి అయిపోయింది. నా ముందుగా ఇవి అయిపోయినాయి, మరి ముందుగా ఇవి నేను కంప్లీట్ చేసిన, ఇవి నేను ఇంట్లోనే కంప్లీట్ చేసిన. అబ్బా ఇంట్లో విషయం తర్వాత ఉన్నది కదా ఆల్రెడీ. అబ్బా బాబా ఇక నేను తిన్నాక పెట్టింది ఇట్లాగా మాట్లాడద్దు. ఒక్కసారి మనం టేబుల్ ముంగట ఉన్నాము ఈ తుడుసుడు ముద్రకించుడు మాట్లాడేది అద్దు. నాకు 7,000 రూపాయలు అబ్బా నేను అసలు ఇట్లా అనుకుంటానే ఉన్నా, వీటిని పెంచాలని పెరిగినాయి. నువ్వు ఇక బావ 7,000 రూపాయలు నేనే గెలిచిన. నీకన్నా ముందు
మళ్ళీ నెక్స్ట్ టైం అనొద్దు బామ. ఇంకెంత ఎన్ని రోజులు ఆగాలి? రెండు కలిపితే 14,000 అయితే నీకే లాభం. 14,000 కానీ ఎన్ని కానీ అప్పుడే ఇవ్వాలి. నువ్వు ఇప్పుడు 7,000 సరే, తర్వాత విషయం తర్వాత. అదంతా 14,000 అయ్యేది. సరే నువ్వు 7,000 అయితే నేను పెట్టా అనే విషయం ఆ తర్వాత విషయం. నువ్వు ఇప్పుడు నాకు 7,000 పంపి అంతే. నాకు కొంచెం ఈ అలిసంతకాయ మా ఆయన బాగా ఇష్టంగా తింటాడు. ఈ పచ్చి కూరగాయలు కానీ ఏమన్నా క్యాప్సికం క్యారెట్ అట్లుంటే మొలకెత్తిన గింజలలో వేస్తే మంచిగా తింటాడు. కానీ అవి తెస్తా. ఎటు ఫోన్ వచ్చిందా? ఫోన్ వచ్చిందా? మళ్ళీ వస్తా. మళ్ళీ ఎక్కడ వస్తావు? 5 నిమిషాలు బావా. ఫస్ట్ ఫోన్ పే చేసి పో. 5 minutes వస్తా. 5 minutes వస్తాడు పోతాడు. అగో మా ఆయన గిట్ట చెప్తాను. నేను ఫస్ట్ టైం కావచ్చు ఫోన్ వస్తాను పోయిండు. మరి ఎంతసేపటికి వస్తాడో ఏమో. పైసలు అన్న వాళ్ళే పైసలు ఇస్తే బాగుండే ఎప్పటికప్పుడు సంబరంగా. అది మంచిగా అనిపించింది అసలు. అయితే గోంగూర ఈ దోశతో తినడం అయితే బాగుంది. కొంచెం ఏమైనా మనం ఆకుకూరలు వేయడం వల్ల కొంచెం ఆరోగ్యానికి ఆరోగ్యం. ఏం వస్తలేడు కదా ఇంకా. ఎంతసేపు చూసినా మా ఆయన అయితే వస్తలేడు. అసలు ఫోన్ వచ్చిందా లేకపోతే పైసలు అన్న వాళ్ళు సప్పదాకా పోయిందా అది కూడా అర్థమైతే లేదు అసలు. పోటీ అన్నాడు, తనే గెలుస్తా అనుకున్నాడో ఏమో. మరి పైసలు అడిగిన వాళ్ళే సప్పదాకా పోయిండు. అసలు ఇట్లా ఎప్పుడు చేయలేదు బావా. వస్తానే లేడు. సరే నెక్స్ట్ తిండి పోటీలో ఖచ్చితంగా వసూలు చేసుకుంటా. ఏదేమైనా బాగుంది. ఇట్లా అయితే ఇవి ఏవైతే మేము పొద్దుట తింటా ఉన్నామో ఇవి తినడం వల్ల ఇంత కొంచెం తినడం వల్లనే కడుపు నిండుగా అనిపించి ఎక్కువ ఫుడ్ ఏది తీసుకోకపోవడం వలన ఏమో మాకు కొంచెం కొవ్వు కూడా కరిగినట్టు అనిపిస్తూ ఉన్నది. ఏదేమైనా అంటే ఆరోగ్యం కోసం ఇట్లా కొత్తవి కూడా అలవాటు చేసుకుంటూ ఉన్నాం అనమాట. ఇంకా ఈ కూరలలో ఆకుకూరలు వేసుకోవడం కానీ పచ్చి కూరగాయలు కొంచెం ఉడికించుకొని తినడం కానీ ఇట్లా ఆరోగ్యం కోసం జాగ్రత్తలు తీసుకుంటూ ముందుకు కదులుతూ ఉన్నాము. డే బై డే ఇట్లా తిండి పొట్టులు తింటా ఉన్నాము. అది కూడా మధ్యాహ్నం పూట మాత్రమే. ఇట్లా చర్యలు తీసుకుంటూ తింటా ఉన్నాము. పోటీలో మాత్రం నేను గెలిచిన చూడండి. ఇగో చికెన్ పీస్ కూడా మొత్తం ఏం లేకుండా తిన్నా. సప్పదాగానే పోయిండు. మరి నెక్స్ట్ తిండి పొట్టులు ఖచ్చితంగా వసూలు చేసుకుంటా. ఏదేమైనా వసూలు చేసుకొని మంచిగా షాపింగ్ చేసుకోవాలన్నది నా కోరిక. చెప్పుడు మర్చిపోయినా ఇవి నా వంతు అనమాట. బావ ఆల్రెడీ తన వంతు కోసం నానబెట్టినవన్నీ తినేసిండు. ప్లస్ ఇది కూడా చియా సీడ్స్ కూడా తాగేసిండు అనమాట. బావ ముంగట డ్రై ఫ్రూట్స్ ఏవి పెట్టినా సరే, కాజు పెట్టిన పిస్తా, ఇక పిస్తా అయితే చెప్పాల్సిన అవసరం లేదు. చిక్కున మాయం చేస్తారు. ఇట్లాంటి ఏవైనా ఆరోగ్యం కోసం మంచిగా తింటా ఉంటాడు అనమాట. కూరగాయలైనా లేకపోతే మొలకెత్తిన గింజలైనా ఇవన్నీ తింటా ఉంటాడు. నేను ఇక ఆరోగ్యం కోసం తింటా ఉంటాను. తనైతే ఇష్టంగా తింటా ఉంటాడు. ఆ ఫుడ్ని ఎక్కువ ఎంజాయ్గా తింటా ఉంటాడు అనమాట. ఇవి నేను సాయంత్రం కంప్లీట్ చేస్తాను. ఎందుకంటే ఇవి కంప్లీట్ చేసిన తర్వాత ఫుడ్ ఛాలెంజ్ స్టార్ట్ చేద్దామని అనుకున్నాను. కాకపోతే మళ్ళీ ఇవి తింటే వెంటనే నేను మళ్ళీ దోశల ఛాలెంజ్లు ఎక్కడ ఓడిపోవాలా అని చెప్పేసి అట్లనే పెట్టి ఇందులో ఛాలెంజ్లో అయితే విన్ అయినా ముందుగాల. ఇవి సాయంత్రం జ్యూస్ అన్న వేసుకుంటా, లేకపోతే ఇట్లనే కూడా తినేసి ఇది తాగేస్తూ ఉంటాను అనమాట. చివరి వరకు ఈ వీడియో చూసినందుకు ధన్యవాదాలు. మరిన్ని తిండి పట్ల కోసం మా ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. బాయ్ బాయ్.